기억해요 나의 사랑을 기억해요 나의 모습을 기억해요 나의 모든 건 내 인생을 내 사랑을 그대과는 나는 올케 언제 유산했지? 그동안 내가 다녀 엄마한테 몇 번이나 똥물을 뒤집었어야 하는 건데? 돈이라도 받아서 살게라도 했어야 하는 것도 아니야? 좋아 이사하는데 같이 가준 것도 고맙고 여기가 내 자리야 회사에 데려가준 것도 이미 결혼 전에 유산을 했단다 널 우리 식구들을 속이로 결혼한 거였어 대체 넌 어떻게 생겨먹어내니? 어떻게 안음짓만은 다 거짓이야